మీడియాకి కౌంటింగ్ కౌంటింగ్ చెప్తామా సార్? మనం తర్వాత చెప్తాం, రిజల్ట్ వచ్చినప్పుడు చెప్తాం. అంతేనా? ఏం చెప్పరా వాళ్ళకి? ఇప్పుడు ఏం లేదు, ఇప్పుడు ఏం లేదు. కౌంటింగ్ అయినాక రిజల్ట్ చెప్పినప్పుడు అంత కామన్ ఒకటేసారి చెప్తాం. ఒకటేసారి చెప్తామా? 50-50 అయినాక చెప్తాం. కింద పడుతుంది. Papers of EC members have been opened, and we'll first begin with weeding out invalid votes. As I explained to you, invalid vote is the ballot papers are those papers which carry more than 18 votes or irregular voting or any scribbling space based on that. We have just commenced the process of weeding, segregating the invalid votes and valid votes into separate bundles of each 50. Segregation of votes into valid and invalid votes has been done. We found 9 ballot papers invalid on account of voting for more than 18. We found 6 ballot papers invalid on account of irregular voting. Although within 18, they voted at various places instead of the regular box. We kept 2 votes under suspense because instead of all 4 sheets, some dropped only 3, some dropped 1. We kept it suspense because by mistake these other sheets must have gone to the boxes. Hence we kept it suspense. Right. So we kept it in a place. Right. Yeah. Right. So we valid votes did come in. 15. Number 16, Garshana Pasnuri. Number 17, Number 23, Pondeti Suresh. Number 29, Sai Kumar. Number 31, Raj Tarun. Number 32, Number 37, Tanikella Bharani. 37, Tanikella Bharani. Chaudhary. Number 7, Balaji Navarat. 3, Ravi Prakash. Number 15, Edith Sriram.
నంబర్ 21 వేడమ కామన్ ఒకటే సార్ Reading out invalid votes. As I explained to you, invalid vote is the valid papers are those papers which carry more than 18 votes or irregular voting or any scribblings based on that. We have just commenced the process of reading, segregating the invalid votes and valid votes into separate bundles of each 50. We found 9 valid papers invalid on account of voting for more than 18. Please make a note. 3 papers invalid on account of irregular voting. Although within 18, they voted at various places instead of the regular box. We kept 2 votes on the suspense because instead of all 4 sheets, some dropped only 3, some dropped 1. We kept it suspense because by mistake these other sheets must have gone to the boxes. లేదు వాళ్ళు చేస్తానంటున్నారు. సార్ మీరు మైక్ ఆడండి.
ప్లీజ్ ఈ కిట్ పోతుందా సార్? అయిపోతే సార్ ప్లీజ్ కూర్చోండి. Excuse me, sir. Since morning, we are also been roaming around, right? You should understand our flight and problem also. So let's finish today. అన్ని ఓట్స్ అసెండింగ్ ఆర్డర్ కౌంట్ చేస్తే తెల్లవారుజామున 4 అవుతుంది సార్. ప్లీజ్ అవుతుంది. కానీ ఇప్పుడు వాళ్ళందరూ దే ఆర్ నాట్ రెగ్యులర్ స్టాఫ్ ఎనీ ఎలక్షన్ కమిషన్. దే హావ్ కమ్ హియర్ టు హెల్ప్ us. దే హావ్ టు గో ఫర్ 30 40. ప్లీజ్ హెల్ప్ us అప్ టు 4 o'clock. ప్లీజ్ ప్లీజ్ దట్ ఇస్ ఆ రిక్వెస్ట్. కానీ నేను రిక్వెస్ట్ చేస్తాను మీరందరూ ఉంటే కూడా మనం ఆర్డర్ వెళ్తాం. నేను రిక్వెస్ట్ చేస్తాను, రిక్వెస్ట్ చేసేది ఇవాళ ఫినిష్ చేసేద్దాం అంటున్నాను. లాస్ట్ పెడుతున్నాం ప్లీజ్. ఎట్లీస్ట్ యు కాంట్ సే కాంట్ సీలేని భయ ఇసన సీలే అక్కడ దీప 11:20 కల్స్ 11:20 కల్స్ అబ్బ చాలా పెద్ద ఆట చాలా మంది టైం అయిపోయింది. ఓకే.
Mama, what are you doing?
246 votes. Tarzan 194 votes. A Punish 230 votes. A Uttej 285 votes. Muhammad Ali 308 votes. Anita Chowdhury 261 votes. Balaji Navbharat 189 votes. Bal Reddy Prithviraj 268 votes. Bhupal Raju 174. Bobby 179. C. Venkat Govindra 141. Srinija Naidu 76. D. Raja Ravindra 230. D. Ravi Prakash 295. Edida Sriram 235. Garshana Srinivas 205. H. Vijayalakshmi 226. J.L. Srinivas 184. Jaki 266. Jitmohan Mitra 140. Venu Madhav 211. Karate Kalyani
228. Kondeti Suresh, 264. Krishnam Raju, 127. Kumar Komakula, 92. Lakshmi Kant Rao, 102. MRC Vadlapatla, 111. Madhu Vinjamuri, 108. P. Sai Kumar, 291. R. Sri Mukhi, 200. Raj Tarun, 187. Rajasri, 194. Samir, 237. Satyam Yabi, 146. Simha Teja, 19. Swapna Madhuri, 162. Tanikala Bharani, 292. Thank you. The result of executive committee is over. This is the total numbers. We will just work. We need few more minutes to start. Results. Vote scored. G. Shivaji Raja, 199. Dr. V. K. Naresh, 268. O. Kalyan, 1. Only 1 vote. Executive Vice President result. Dr. V. Rajashekar, 240. Srikant, 225. Yeah, I repeat, Executive Vice President results score. Dr. V. Rajashekar, 240. Srikant, 225. Scored. There is a tie between Banerjee and S.V. Krishna Reddy, who scored 191 each. I repeat, so far as the Vice President post is concerned, Banerjee and S.V. Krishna Reddy ended up with a tie, 191 votes each. Then Harnath Babu, 119. Then Kema, 200 votes. Manik, 136. Manik, 136. I repeat, there is a tie between Banerjee and S.V. Krishnaretty with 191 votes each. How is it the result, sir? We'll decide tomorrow. Yeah, okay. So far as Ms. Nima is concerned, she has been one. Please, retention, please. Jeevita Rajasekhar, 289. Raghu Babu, 178. Result of Joint Secretary, please. I am announcing the number of votes polled. B. Gautam Raju, 238. Brahmaji, 218. Naginidu, 199. Sivabalaji Manoharan, 233. Then result of Treasurer, please. Kota Shankara Rao polled 209 votes. Rajiv Kanakala, 261. I will be announcing with the accurate result officially, please. Because the leadings are almost as good as declared, but officially I'll declare only tomorrow. Easy, few minutes more, EC is being done. Few minutes. Newly elected president and the chief election officer will decide together paper number. Okay.
Final request to the election chief election officer, please announce all the posts except that the tie posts are please. Press people are seen. Okay, sir. మన మూవీ ఆర్టిస్ట్ సెషన్ సభ్యులుగా ఉండి ఎన్నో సంవత్సరాలుగా ఎన్నో ఎన్నికలు జరిపించి వాళ్ళంతే ప్యాషన్ తో వారు కూడా పాపం నిజంగా మీ అందరికి చేతులు ఎత్తుమొక్కలు నారాయణ గారు థ్యాంక్ యూ వెరీ మచ్ ఆల్ హెల్ప్డ్ అస్ వెరీ వెల్ దే ఆర్గనైజ్డ్ స్పెషల్ థ్యాంక్స్ టు ద పోలీస్ డిపార్ట్మెంట్ దోస్ హూ టేకెన్ కేర్ ఆఫ్ ఎవ్రీబడి అండ్ ఓకేనా అందరికీ నమస్కారం అండి మీ అందరి ఆశీర్వాదం బలం వల్ల మా ఇండస్ట్రీలో ఉన్న ఆడవాళ్ళ అందరు ఆశీర్వాదం నాకు ఇచ్చిన పెద్ద సపోర్ట్ వల్ల నలుగురు మగవాళ్ళని ఓడించి అత్యధిక మెజార్టీతో గెలిచేశాను నాకు చాలా చాలా హ్యాపీగా ఉంది ఎంత సంతోషంగా ఉందంటే ఇక్కడ దరువు లేదు కానీ లేదా తీన్మర్ డ్యాన్స్ చేసేదాన్ని అంత హ్యాపీగా ఉంది సో ఇది మా ఇండస్ట్రీలో ఉన్న ఆడవాళ్ళు అందరు విజయంగా భావిస్తున్నారండి వాళ్ళ సపోర్ట్ లేకపోతే నేను ఈరోజు నేను ఇంత విజయం సాధించేదాన్ని కాదు థ్యాంక్ యూ సో మచ్ నా ఫ్రెండ్స్ అందరికీ చెప్పుకుంటున్నాను నేను చాలా హ్యాపీగా ఉన్నాను మాకి మేము ఏదైతే చేస్తామని మాట ఇచ్చామో అది 100% చేస్తామని మనస్ఫూర్తిగా కోరుకుంటున్నాను చేసే వరకు నిద్రపోనని కూడా చెప్తున్నాను థ్యాంక్ యూ సో మచ్ మీడియా మిత్రులందరికీ కూడా థ్యాంక్స్ అండి పాప మీరు కూడా ఇంతసేపు ఉన్నారు థ్యాంక్ యూ సో మచ్ గుడ్ నైట్ ఏంటి మీరు ఏంటి సరే ఓకే
ప్రెసిడెంట్ గారు మాట్లాడుతున్నారు, సైలెంట్. డాక్టర్ నరేష్ వికే ప్యానెల్ ను ఘన విజయానికి కారణమైనటువంటి ప్రతి ఒక్క మా సోదర సోదరమణులకి, అన్నదమ్ములకి, అక్కచెళ్ళకి, పెద్దలకి, తమ్ముళ్ళకి, నా వెంట పనిచేసిన ప్రతి ఒక్క కార్యకర్తకి పూర్తి సహకారం అందించిన మీడియా వారికి, ఎలక్షన్ ఆఫీసర్స్కి, నేను అడిగిన వెంటనే నా చెల్లెలు జీవిత నేనుంటాను నీ పక్కన అన్నయ్య అని వచ్చి జనరల్ సెక్రటరీగా నిలబడి, నేను రాజశేఖర్ని అడిగితే అతను కూడా కాదని, మీ ఇద్దరిని నేను గెలిపించుకుంటాను, మీతో పాటు మనందరినీ చాలామంది గెలిపించుకుంటామన్నాం. పేరు పేరున ఒక్కొక్కరికి, నాకు పనిచేసిన వాళ్ళకి, నా ఫ్యాన్స్కి, మా ఫ్యాన్స్కి ధన్యవాదాలు. కృష్ణార్జునులు ఐక్యత, కృష్ణార్జునులు ఐక్యత, నరేష్ గారు, రాజశేఖర్ గారు ఐక్యత. తల్లి తండ్రులని, పెద్దలని మనం గౌరవించినప్పుడు, వాళ్ళని మన బిడ్డల్లా చూసుకున్నప్పుడు భగవంతుడు ఎప్పుడు గెలిపిస్తాడు. నా స్లోగన్లు అదే పెట్టాను నేను. తల్లిదండ్రులను ఆదరిద్దాం, అమ్మ మాని రక్షించుకుందామని రెండే మాటల్లో చెప్పాం మేము. ఫస్ట్గా నేను థ్యాంక్ చెప్పేసి మా అమ్మ విజయనిర్మల గారు, కృష్ణ గారు ఎప్పుడు ఒక్కటి ఏమి ఆశించకుండా, ఎప్పుడు మా అడగకుండా ప్రతి సంవత్సరం మా కుటుంబం నుంచి మేము పంపిస్తాం. నిజంగా ప్రతి నెల అవన్నీ నేను చెప్పదలుచుకోలేదు. వాళ్ళిద్దరికీ ధన్యవాదాలు. నేను కార్మికులకి, కళాకారులకి దేవుడుగా భావిస్తున్నటువంటి దాసరి గారు, ఆయన్ని ప్రార్థించి వచ్చాం మేము, ధన్యవాదాలు. నా గురువు జంజాల, తర్వాత మెగాస్టార్ చిరంజీవి గారు, అందరూ ఉండి మీరు గెలుచుకురండి, మేము మీతో ఉంటామన్నారు మెగాస్టార్ చిరంజీవి గారికి, నాగాబాబు డైరెక్ట్గా వచ్చి చెప్పాడు నా మా దగ్గరికి వచ్చి, ప్యానెల్ బాగుంది మీరు గెలుస్తున్నారని. థ్యాంక్స్ నాగబాబు గారు. పేరు పేరున నాగార్జున వచ్చారు, అందరు వచ్చారు, ఇంకా లిస్టు చాలా ఉంది. నేను ఒకటే చెప్తున్నాను, మేమంతా కలిసాం, మేము ముగ్గురు ఒకటి, మేము ముగ్గురం కలిసి మాని ముందుకు తీసుకువెడతాం. గొప్ప సంస్థ చిరంజీవి గారు స్థాపించి ఎంతోమంది మహనీయులు, మోహన్ బాబు గారు, నాగార్జున గారు, మురళీమోహన్ గారు మర్చిపోలేము ఆయన్ని, ఎన్నో టర్మ్స్, రాజేంద్ర ప్రసాద్ వరకు కూడా ఇంకెంతోమంది పనిచేశారు. మిత్రులారా, 2 నిమిషాలు నేను మాట్లాడబోతున్నాను, తప్పని పరిస్థితి. మనస్ఫూర్తిగా భగవంతుడు నాకు అన్నీ ఇచ్చాడు, ఇవాళ డబ్బు ఇచ్చాడు, సక్సెస్ ఇచ్చాడు, కానీ మా అమ్మ మాకు సేవ చేయాలని చెప్పి మేమందరం వచ్చాము. జాయింట్ సెక్రటరీగా గెలిచాను, జనరల్ సెక్రటరీగా గెలిచాను, ప్రెసిడెంట్గా ఉండమంటే మిత్రుడు శివాజీకి నేనే ఉండమన్నా ప్రెసిడెంట్, నువ్వు ఉండు మిత్రమా అని మంచి మనసుతో చెప్పాను.
గెలిచాం. మనస్తాపాలు వస్తూ ఉంటే నేను కాదంటాం లేదు. రెండో టర్మ్ ఇదంతా తెలుసు కాబట్టి కొత్తగా చెప్పేది ఏం, కానీ చెప్పాలి. రెండో టర్మ్ నువ్వు అడిగావు మనస్ఫూర్తిగా, నువ్వు ఉండండి జనరల్ సెక్రటరీగా జనరల్ బాడీలో నేను అనౌన్స్ చేశాను. అబద్ధ వాగ్దానాలు నేను చేయను, కానీ మానసిక క్షోభ గురయ్యాం. అది ఎవరి వల్ల నేను చెప్పను. ఇవాళ క్యాంపెయిన్లో మేము ఎవరిని ఒక మాట అనలేదు, ఎవరిని తప్పుగా అనుకోవద్దండి, ఎవరిని దూషించడానికి అనలేదు. ఆయన అమ్మ ఇచ్చింది నువ్వేం చేశావని కొంతమంది హ్యాండ్ శానిటైజర్లు వాడుతున్నారు వీళ్ళ కూడు తినాలని కొంతమంది, ఇలాంటి భయంకరమైన మెసేజ్లు మాలో ఎప్పుడు చూడలేదు ఇలాంటిది. నాకు ఇదేనా నా అమ్మ మా అనిపించింది నాకు, మా అందరికి కూడా గుండమే చేసుకుని వెళ్ళిపోయాం. అమ్మని నమ్ముతాను, తల్లిదండ్రులు గౌరవిస్తాం, మా కోసం ఊడిగం చేస్తాం మేము. నేనేం మాట్లాడలేదు. ఎన్నో రకాలుగా ఇబ్బందులు పడ్డాం, ఇవన్నీ కూడా మా మధ్య, కానీ బయటకు వచ్చింది కాబట్టి చెప్తున్నాను. మిత్రమా శివాజీ, నాకు 50 ఓట్లు రావు, నువ్వు జీవితంలో ప్రెసిడెంట్ కావు అన్నావు నువ్వు. ఐఎమ్ టెల్లింగ్ ఇది ఓపెన్గా మాట్లాడింది. ఈ రోజున 70 ఓట్ల మెజారిటీతో నేను గెలిచాను, జీవిత అంతకన్నా పెద్ద మెజారిటీతో గెలిచింది, రాజశేఖర్ గెలిచారు, అందరి ప్యానల్ గెలిచాం, అందరం ఒకటే మేము, శివాజీ కూడా ఒకటే. మిత్రమా ఎప్పుడు నీతో ఉన్నాను నేను, వి లవ్ యూ, వి విల్ ఫర్గివ్, కలిసి పనిచేద్దాం, రండి. ఎటువంటి వేరే ఆలోచనలు పెట్టుకోకుండా మా దగ్గర వచ్చిన వాళ్ళందరినీ ఆదరిద్దాం. ప్రతి ఒక్క సభ్యుడికి మీకు ఏం కావాలో మేము మేనిఫెస్టో విడుదల చేశాం. పెద్దలు చిరంజీవి గారు మాట ఇచ్చారు, నేను మాట్లాడతాను ప్రభుత్వంతో ఆఫీస్ బిల్డింగ్ కొరకని, ఆయన మాట ఇచ్చారు. ఆయన కృష్ణ గారు, కృష్ణరాజు గారు వేదిక పైన వాళ్ళు కూడా చెప్పారు మేము ఉంటామని. ఇండస్ట్రీ అంతా మనతో ఉంది, ఏ పదవులు ఉన్నా లేపైనా ఇప్పటికి చెప్తున్నాను రండి. ఇది ఎవరిని దూషించడానికి నేను లేదు, నా మనసుని చెప్తున్నాను అని. సారీ నేమన్నా తప్పుగా ఉంటే కలిసి పనిచేద్దాం. మాలో ఒక మార్పుకు రావాలనే చెప్పాం మేము. సిల్వర్ జూబ్లీ ఇయ్యరు, మచ్చలు ఏమన్నా ఉంటే తుడిపేసి ముందుకు పోదామన్నాం. ఇవాళ అదే యజ్ఞంలో మేము ముగ్గురు ఉన్నాం, అందరి ఆదరణ ఉంది. ఎవరైతే ఓడారో గెలిచారో అందరూ మా దగ్గరికి రండి, ఎవరైనా కమిటీలో ఉండొచ్చు, అందరికి ఆహ్వానం ఉంది, కలిసి పనిచేద్దాం. శివాజీ ఐ లవ్ యూ, నీ మీద ఎటువంటి శత్రుత్వం నాకు లేదు, మనమంతా 30 ఏళ్ళు కలిసి పనిచేసాం ఇండస్ట్రీ. లెటస్ బీ హ్యాపీ. ఖచ్చితంగా మాలో మర్చిపోలేనటువంటి టర్మ్ కృష్ణార్జునులు మీరు ఇచ్చిన మాటకు నా చెల్లెమ్మ, మా బావగారు అనలా, బావగారు మేమంతా కలిసి పనిచేసి మేము ఒక మంచి టర్మ్ ఇవ్వడంతో పాటు ఒక మంచి లీడర్షిప్ని అందిస్తా. మీ అందరి ముందు మా అమ్మ సాక్షిగా నేను చెప్తున్నాను, ఈ ఒక్క టర్మే నేను అధ్యక్షుడిగా చేస్తాను. నేను మళ్ళీ కోరను, కానీ మంచి లీడర్షిప్ని మీకు ఇచ్చి వెళతాను, మంచి పని చేస్తాం. ఇవాళ నువ్వు ఏం చేశావని అడిగిన దానికే ప్రజలు గెలిపించినటువంటి విజయం ఇది. నేనేం చేశానో ప్రజలకు తెలుసు, అంటే మెంబర్స్కి తెలుసు. కాబట్టి పేరు పేరున చిన్న చిన్న వాళ్ళు, జొన్నలగడ్డ ఇటువంటి వాళ్ళందరూ కూడా ఒక్కొక్కళ్ళు కూడా మా కోసం వచ్చి కష్టపడి పనిచేశారు. ఎంతోమంది నా మేనేజర్లు, మా వాళ్ళు, పర్సనల్ స్టాఫ్ వీళ్ళందరూ కూడా, 2 జాయింట్ సెక్రటరీలు గెలిచాం, ఎగ్జిక్యూటివ్ వైస్ ప్రెసిడెంట్ గెలిచాం, జనరల్ సెక్రటరీ గెలిచాం, ప్రెసిడెంట్ గెలిచాం, 6 మంది అనుకుంటా ఎగ్జిక్యూటివ్ కూడా గెలిచాం. ఒక మంచి టర్మ్ని ఎవరు ఏ ప్యానల్ అనేది లాస్ట్ టైం కూడా మేము తీసేసాం, అందరు కలిసి పెంచుతాం. సురేష్ దా లవ్ యూ.
రాజీవ్ కనకాల ట్రెజరర్ గెలిచాడు నా సోదరుడు. నేనంటే చాలా అభిమానం. శివబాలాజీ, ఈసారి మహిళలకి ప్రాధాన్యత ఇద్దాం అనుకున్నా ఉమెన్స్ ఇయర్ సందర్భంగా ఇది నేను ఇస్తున్న గిఫ్ట్ మహిళలకి. నాకదే కదా తన గెలుపు. కాబట్టి మహిళలకి ప్రత్యేకమైన నేను వెల్ఫేర్ కమిటీ స్థాపించి సక్సెస్ చేసింది మేము. ఇవాళ ఎవరికి పెన్షన్లు ఇవ్వాలన్నా ఏమి ఇచ్చాలన్నా దానికి నిర్ధారించింది మేము. గర్వంగా చెప్తున్నాను నేను, అదే నా గెలుపుకి మా గెలుపుకి కారణం. ఈసారి ప్రత్యేకంగా మహిళల కమిటీ ఒకటి పెడుతున్నాం. చెల్లెల జీవితాన్ని దానికి చూడాలి. శివబాలాజీ, యూత్ ఇండస్ట్రీలో కొత్త యూత్ రావాలి, యూత్కి అవకాశాలు రావాలి, యూత్కి కౌన్సిలింగ్ కావాలి. ప్రత్యేకంగా ఫస్ట్ టైం ఇన్ ద హిస్టరీ ఆఫ్ మా వీఆర్ డిక్లరింగ్ ఆ యూత్ కమిటీ ఆల్సో దిస్ట. వాళ్ళు బాడీని నడిపి వాళ్ళు కొన్ని నిర్ణయాలతో ఎగ్జిక్యూట్ చేస్తారు. ఫ్యూచర్ లీడర్స్ ఆఫ్ మా, అటువంటి ఒక నాయకత్వాన్ని మేము తయారు చేస్తాం. నేను మాట్లాడుతూ ఉండొచ్చు కానీ మీడియా సోదరులు ఒక్కొక్కరికి నమస్కరిస్తూ ప్రతి మెంబర్ నాకు ఓటైన వాళ్ళు ఓటేసిన వాళ్ళు అందరికీ కూడా నా శిరసాయించి నమస్కరిస్తూ నా పక్క నుండి ఎలక్షన్ ఏజెంట్గా పనిచేసిన పవిత్ర గారు థ్యాంక్ యూ వెరీ మచ్. కేవీఎల్ వి లవ్ యూ. కేఎల్ నరసింహరావు గారు ఇక్కడ మీరు అక్కడ దాక్కుంటే అలాంటి పాపం ఆయన ఉండి మొత్తం కౌంటింగ్ కూడా కూర్చొని చేశాడు. థ్యాంక్ యూ ఎలక్షన్ ఆఫీసర్ చీఫ్ ఎలక్షన్ ఆఫీసర్ కృష్ణమోహన్ గారికి ప్రత్యేకంగా థ్యాంక్స్. పేరు పేరున గోకుల్ ఆనంద్ ప్రతి ఒక్కరికి కూడా థ్యాంక్స్ చెప్తూ నేను ఇక గతం గురించి తీయను, ఇది కూడా నేను ప్రమాణం చేసి చెప్తున్నాను. భవిష్యత్తు గురించి ఆలోచిద్దాం, పనిచేద్దాం, మాను ముందుకు తీసుకెళ్తాం, తల్లిదండ్రులను రక్షించుకుందాం, మా అమ్మని రక్షించుకుందాం, తల్లిదండ్రులను ఆదరిద్దాం. జై మా. అందరికీ నమస్కారం అండి. నేను కొన్ని రోజులుగా నేను మంచి నిర్ణయం తీసుకున్నానా లేదు ఏదైనా తొందరపడ్డానా అని నేను పెద్ద కన్ఫ్యూషన్లో ఉన్నా. ఏంటంటే నరేష్ వచ్చి అడిగినప్పుడు ఫస్ట్ వచ్చి జీవిత గారిని జనరల్ సెక్రటరీగా నిలబడమని అడిగారు. తర్వాత వచ్చి జీవిత గారు మాత్రమే కాదు మీరు కూడా నిలబడాలి అని అడిగారు. బట్ నన్ను అడిగినప్పుడు మీరు ఎలక్షన్లో కంటెస్ట్ చేసినట్టు చెప్పలేదు కానీ ఊరికే ఒక ఆనరీ పోస్ట్ ఇచ్చేలా అలా లాగాడు. సో లాగితే నేను అనుకుని ఓకే ఆనరీ పోస్టే కదా, వీ కెన్ అడ్జస్ట్ అండ్ వీ విల్ డూ సంథింగ్. ఎవరు చేయలేదు కదా ఎంతో అనుకుంటాం చూసినప్పుడు. తమిళనాడులో అంత ప్రమాణం చేస్తున్నారు, మలయాళంలో అంత ప్రమాణం చేస్తున్నారు, మనం ఎందుకు చేయలేము, మనం కూడా చేద్దామని అనుకుంటాము. అందరూ ఎవరెవరు పదవీలకు వచ్చిన వాళ్ళకందరూ కూడా మాట్లాడాము, అందరూ చేద్దాం అన్నారు కానీ ఎవరు చేయలేదు. సో ఈసారి నేను కొన్ని బాధల్లో, మా అమ్మగారు పోయారని నా బాధల్లో, బట్ షూటింగ్ లేకుండా కాదు, సూపర్గా షూటింగ్ వచ్చి కల్కి సినిమా చేస్తున్నాను. అది యా అది అది నెక్స్ట్ వస్తుంది. అండ్ గరుడ వేగ పార్ట్ 2 కూడా చేస్తున్నాము. ఎస్, ఇది వచ్చి ఎందుకంటే మా ఓటర్స్ 800,000 కాకుండా 8 కోట్లు చూస్తున్నారు, అందుకోసమే ఇదంతా చెప్తున్నాను. సో నేను మంచి సినిమా చేస్తూ ఈవినింగ్ టైమ్స్ నేను ఇంట్లో కూర్చున్నప్పుడు నాకు కొంచెం డిప్రెషన్. సో ఆ డిప్రెషన్తో లేకుండా ఉండాలి, మీరు అందరితో పలకరించాలని నా డాక్టర్ అడ్వైస్ చేస్తే నేను సరే ఏం చేద్దాం, అక్కడ వెళ్దాం ఇక్కడ వెళ్దాం, గేమ్ ఆడదాం, షటిల్ ఆడదాం అని అనుకుంటే అప్పుడు కరెక్ట్గా నరేష్ వచ్చారు. వచ్చి ఇలా ఇలా అంటే ఓకే మన ఇండస్ట్రీకి పని చేద్దాం, పని చేసి లెట్ మీ డూ సంథింగ్, లెట్ మీ అచీవ్ సంథింగ్ అండ్ మన పేరు ఇదంతా మేమందరూ కలిసి చేశామన్న నా పేరు కూడా రాని అన్న ఐడియాతో ఇది మొదలు పెట్టాను. కానీ నేను చాలా పిరికివాణ్ణి. ఏంటంటే ఒక కాంపిటీషన్ తట్టుకోలేను. నేను ఫస్ట్ టైం ఎలక్షన్ ఓటింగ్ సిస్టంలో గెలిచాను. కానీ ఇవాళ థ్రిల్లింగ్, ఎంత థ్రిల్లింగ్
గ్రేట్. ఒక్కొక్కరు ఫస్ట్ జీవిత గెలిచినప్పుడు సరే జీవితం గెలిచింది నేను గెలుస్తాను. నాకేంటి ప్రాబ్లం అంటే ఇక్కడ ఇంకో హీరో ఎవరంటే శ్రీకాంత్. సో ఇంకో హీరోతో ఆయన వచ్చి క్రికెట్ బ్యాట్స్మెన్ను ఆయన అందరితో బాగా టచ్ ఉంది. నేను ఎప్పుడో వస్తాను, ఇప్పుడు నాకు ఓటు వేస్తారా ఆయన ఓటు వేస్తారా ఇదంతా నా భయం. చాలా భయాలు చేసి అది మీరు ఆ ఓటింగ్ రూమ్లో జరిగిన ఇదంతా ఉంటుంది. ఆయన పంపిస్తారు చూడండి సూపర్గా ఉంటుంది. అంత టెన్షన్లో లాస్ట్లో అన్ని ఓటోటిగా ఒక్కొక్కరుగా గెలిచాం. కానీ ఇప్పుడు ఉన్నారు మన రాజీవ్ కనకారావు గారు, ఈయన వచ్చి ఇంకో టీం క్రికెట్ టీం అంటే రెండు టీం ఉంటుంది, ఇంకో టీం ఇంకో మెయిన్ ప్లేయర్. సో ఇప్పుడు అందరు ఈ రెండు టీం కలిసి ఒక టీం అయ్యింది. సో ఇలా మేము ఒక టీంగా ఉండి అలాగే చిరంజీవి గారు, నాగార్జున గారు, వెంకటేష్ గారు, బాలయ్య గారు అందరూ నాగబాబు గారు వచ్చి వారు మాట్లాడారు, ఆయన కూడా చాలా థ్యాంక్స్. వీళ్ళందరూ కూడా సహకరిస్తాము, మనం బ్రహ్మాండంగా మూవీ ఆర్టిస్ట్ అసోసియేషన్ ముందుకు తీసుకెళ్దాము అని చెప్పి ఉన్నారు. సో వాళ్ళ అందరిని తీసుకుని మే నరేష్ ఆధ్వర్యంలో నా వైఫ్ చెప్పిన మాట నేను వింటూ వెళ్ళి మన మూవీ ఆర్టిస్ట్ అసోసియేషన్కి బ్రహ్మాండంగా అన్నీ ఏమేమి చేయడానికి ఉందో చేస్తాము. అలాగే యంగ్ హీరోస్ ఉన్నారు శివబాలాజీ గారు, అందరూ ప్రతి ఒక్కరూ చాలా పనిచేయాలని చాలా ఇదిగా ఉన్నారు, ఈర్షగా ఉన్నారు. సో వాళ్ళందరినీ పని చేయించి మేము సాధిస్తాం, మేము చెప్పింది మేము సాధిస్తాం. ఓకే ఇప్పుడు జీవితం. నేను ఎలాగ ఎలక్షన్కి వచ్చానో అంత నరేష్ చెప్పేశారు. బట్ తను నాకు నేను చిన్నప్పటి నుంచి మా అన్నయ్య ఫ్రెండ్ తను, ఎప్పటి నుంచో మాకు రిలేషన్షిప్. సో ఈయన వచ్చి అడగంగానే ఫస్ట్ నాకు అసలు వద్దు ఇవన్నీ, ఎందుకంటే ఈయన రాజశేఖర్ గారు లేదు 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 నువ్వు వెళ్ళు, నువ్వు కంటెస్ట్ చెయ్యి, నువ్వు చెయ్యి అని ఒక డెసిషన్ తీసుకున్నది ఈయన. ఆ తర్వాత ఆయన చెప్పినట్టుగా రాజశేఖర్ గారిని కూడా నిలబెట్టేశాడు తను మంచి మాటలు చెప్పి. యాక్చువల్గా నేను నా పిల్లలు నా డాటర్స్ ఇద్దరు అయ్యో డాడీ వద్దు ఎందుకంటే షూటింగ్ ఉంది, ఒక పక్క నా పనులన్నీ చేసుకోవాలి, ఈయన అసలు డిఫీట్ ఆ ఫెయిల్యూర్ అంటే క్యారమ్స్ ఆడుతూ ఓడిపోతే కూడా ఆయన భరించలేరు. ఇంత సెన్సిటివ్ క్యారెక్టర్ ఈయన ఎందుకు ఎలక్షన్లోకి దింపడం, మేము మాక్సిమం ట్రై చేసాం వద్దని, మేము వద్దంటాం తనేమో కంటెస్ట్ చేయమంటాడు, మాతో మాట్లాడినప్పుడు ఓకే అంటారు, ఈయనతో మాట్లాడిన వెంటనే ఓకే అనేస్తారు. ఇట్లా మొత్తానికి ఆయన కూడా. అండ్ నిజంగా ఈ వన్ మేము ఒప్పుకున్న తర్వాత ఒక 10 డేసే మాకు క్యాంపెయినింగ్ ఉండింది. ఎంత కష్టపడి అందరు ఇప్పుడు తను చెప్పినట్టుగా ప్రతి ఒక్కరు ఎంత కష్టపడి పనిచేసామంటే, ఎందుకంటే మాకు ఆపోజిట్ టీం చాలా స్ట్రాంగ్ టీం. ఇప్పుడు చూడండి రాజీవ్ కనకాల గారి లాగా ఇట్స్ వెరీ అంత స్ట్రాంగ్ టీంతో సడన్గా మేము వచ్చేసి యునో టు కంపీట్ అనేసరికి ఇట్ వాజ్ సచ్ అ బిగ్ టెన్షన్ అందరికీ. చాలా కష్టపడి ఇంకా ఆఖరికి మా పిల్లల్ని కూడా దించేశారు ఈయన. షూటింగ్లో ఉంటాను నేను, నేను అందరికీ ఫోన్ చేయలేనురా, ఇదిగో ఈ డైరీలో ఉన్న మెంబర్స్ అందరికీ అంటే 500 మెంబర్లు 600 మెంబర్స్ ఉన్నారు, ఈ అన్ని మెంబర్స్కి నువ్వు మీరు ఫోన్ చేసి మాట్లాడాలి మమ్మీ డాడీ షూటింగ్లో ఉన్నారని అంటే వాళ్ళిద్దరూ కూడా ఇంక ఇలాగా ఎవ్రీ మెంబర్తో మాట్లాడి మేము యూనో వీ వాంటెడ్. యాక్చువల్గా బేసికల్గా నేను దిగడానికి కారణం ఏంటంటే మూవీ ఆర్టిస్ట్ ఎలక్షన్ అంటే ఏదో ఒక 10 మంది మధ్యలో జరిగిపోతుంది, అలాగ కాదు, ఎవ్రీ మెంబర్ రావాలి, ప్రతి ఒక్కరు పార్టిసిపేట్ చేయాలి, ఇది ఓటు అనేది మన హక్కు. సో దీనిని మనం ఓట్ చేసి ఒక స్ట్రాంగ్ ప్యాలెంట్ని గెలిపించుకుంటేనే మనకి రేపు ఇది కావాలంటే మాకు అది జరగటం లేదు ఇది జరగటం అనడం కాదు, మనకు జరిపించుకోవాలంటే సరైన వాళ్ళని ఎన్నుకోవాలి. సో ఇది ఈ మూమెంట్ తీసుకురావాలని మేము అనుకున్నది. ఈయన కాల్స్ చేసింది ఎక్కడెక్కడి నుంచి ఊర్ల నుంచి కూడా అందరు చాలా మంది వేరే వేరే ఊర్ల నుంచి కూడా ఓటేసి వచ్చారు కలిసి. నిజంగా అండి, ఎలా థ్యాంక్స్ చెప్పాలో మనిషి మనిషికి ఇప్పుడు చెప్పలేము, అందుకే నేను ఇట్లా చెప్తున్నాను. మీ పాప ఫోన్ చేశారని, మీరు ఫోన్ చేశారని, ఇలాగ అందరూ మాట మీరు చేశారని వచ్చామని చెప్పినంతవరకు మేము ఓట్ చేయలేదండి, ఫస్ట్ టైం వచ్చామని చెప్పిన వాళ్ళు ఎంతోమంది ఉన్నారు, వాళ్ళందరికీ శిరస్సు వంచి నేను నమస్కరిస్తున్నానండి. మీకు ఎలాగ ధన్యవాదాలు చెప్పాలో నాకు తెలియదు. ఇవాళ అంత దీని అంతటికీ ఒక ప్రూఫ్ ఏంటంటే ఇవాళ వచ్చిన ఓటింగ్, ఇంత పెద్ద పర్సంటేజ్ ఆఫ్ ఓటింగ్ ఇంతవరకు నాకు తెలిసి మూవీ ఎలక్షన్ జరగలేదు. అవును, 400 దగ్గర 500 మంది వచ్చి ఓటింగ్ చేశారండి.
ఇంకా సెలబ్రిటీస్ వచ్చారు. ఐ నో. ఇకపోతే ఇప్పుడు ఈ ఈ విక్టరీ ఇప్పుడు సరే మేము విన్ అయ్యాము, ఎందుకంటే రాజీవ్ కనకల్లా గారు ట్రెషరర్గా, శివబాలాజీ గారు ఇలాగ అందరి ఇప్పుడు ఆ ప్యానెల్స్ టీంలు అన్నీ మారిపోయి ఇప్పుడు ఏమి లేదండి. ఇప్పుడు మేము అందరి ఒకటి, అందరి కలిసి పని చేస్తాము. ఇంకొకటి ఏంటంటే మాకు ఆల్ ది బిగ్ విగ్స్ అంటే సాధారణంగా ఏమైపోయిందంటే మూవీ ఆర్టిస్ట్ అసోసియేషన్ అంటే చిన్నవాళ్ళం అంటే చాలా మంది మీడియా వాళ్ళు, ఎంతోమంది నా ఫ్రెండ్స్ కూడా అడిగారు ఒక లెవెల్ వాళ్ళే కనబడతారు, పెద్ద పెద్ద హీరోలు ఎవరు కనబడరు ఏంటి అని. ఈసారి చిరంజీవి గారు, బాలకృష్ణ గారు, నాగార్జున గారు, వెంకటేష్ గారు, మోహన్ బాబు గారు అందరిని, బాలకృష్ణ గారు అందరినీ కలిసాము, మహేష్ బాబు గారు ఎవ్రీబడి. మా జనరేషన్ సో లైక్ జూనియర్ ఎన్టీఆర్ గారు, ప్రభాస్ గారు అందరినీ టచ్ చేశామండి, అందరితో మాట్లాడాము. ఆయన ఉన్నారు కదా, ఒక నిమిషం, మహేష్ బాబు గారు షూటింగ్ దగ్గర కూడా వెళ్ళి కలిసాము. సో అందరూ వన్ సెక్ ప్లీజ్, కాసేపు ఆగండి సార్, జిందాబాద్ తర్వాత కొంచెం ఉండండి, చెప్పేది వినండి ముందు. సో అందరూ, నేను ఇప్పుడు ఎందుకు చెప్తున్నానంటే ఇట్స్ అ కమిట్మెంట్ ఐఎమ్ మేకింగ్ టు దెమ్ ఆల్సో. ప్రతి ఒక్కరూ ప్రామిస్ చేశారు వీ విల్ వర్క్ ఫర్ మా, మీరు మంచిగా విన్ అయ్యి వచ్చి ప్రాపర్గా ప్లాన్ చేయండి, మీ వెనక మేము ఉండి నడిపిస్తాము అంటే మాకి బిల్డింగ్ దగ్గర నుంచి, స్థలం దగ్గర నుంచి అన్ని చిరంజీవి గారు ఎవ్రీబడి ప్రామిస్. సో వీ ఆల్ విల్ బీ ఆఫ్టర్ దెమ్, వాళ్ళందరి హెల్ప్ తీసుకొని ఇంకొకసారి మీతో మేము అనిపించుకో, మూవీ ఆర్టిస్ట్ అంటే వాళ్ళు రాలేదు ఏంటంటే వీళ్ళు రాలేదని అందరూ ఉంటారు ఈసారి. ఫ్రమ్ టాప్ టు బాటమ్ ఎవ్రీబడి విల్ బి గివెన్ ఈక్వల్ ఇంపార్టెన్స్. అందరితో డిస్కస్ చేస్తాము అందరినీ, అంటే సాధారణంగా చాలామంది ఎలక్షన్కి వచ్చినప్పుడు ఇలాగ ఎలక్షన్స్ అస్తమానం వస్తే బాగుని ఇలాగ అందరం కలుసుకుంటామని అన్నారు. ఇలా ఇక మీద అలా అనిపించదండి, ఎవ్రీ 3 మంత్స్ మేము జనరల్ బాడీ మీటింగ్స్ పెట్టి అందరినీ కలుస్తాము, అందరినీ డిస్కస్ చేసుకుంటాము, ఇంటరాక్షన్ ప్రోగ్రామ్స్ పెట్టుకుంటాము. తన అన్నట్టు ఎన్నో కమిటీస్ పెట్టి, ఇప్పుడు విన్ అయిన వాళ్ళమే కాదండి, ఎఫిషియెంట్ పీపుల్ ఎంతోమంది ఉన్నారు, వాళ్ళందరి హెల్ప్ తీసుకుంటాము, వాళ్ళందరి స్కిల్స్ ఉపయోగించుకుంటాము. వీ విల్ డూ ద బెస్ట్. మీరందరూ యు జస్ట్ వెయిట్ అండ్ వాచ్ అండి అందరు. అరే మూవీ ఆర్టిస్ట్ అసోసియేషన్, తెలుగు ఇండస్ట్రీ ఎంత బాగుంది, వీ షుడ్ లెర్న్ ఫ్రమ్ దెమ్ అనేలాగా మేము చేస్తాము. థ్యాంక్ యూ సో మచ్ ఇంత పెద్ద సక్సెస్ మాకు ఇచ్చినందుకు. ఎలా థ్యాంక్స్ చెప్పాలో తెలియదు. ఒకటి నేను మెన్షన్ చేయాలి, ఈసారి ఆడవాళ్ళు ఎక్కువ మంది ఉన్నాము. హేమ ఇండిపెండెంట్గా తను కంటెస్ట్ చేసి పెద్ద మెజారిటీతో గెలిచింది, హ్యాట్స్ ఆఫ్ టు హర్. సో టు షో ద స్ట్రెంగ్త్ ఆఫ్ విమెన్ ఇది నేను చెప్తున్నాను. ఈసారి ప్యానెల్లో ఎక్కువ మంది ఆడవాళ్ళు ఉన్నాము, ఆడవాళ్ళు ఎక్కువ మంది ఉంటే ఎంత బాగా గవర్నెన్స్ ఉంటుందో కూడా మేము చూపిస్తాము. థ్యాంక్ యూ సో మచ్ అండి, థ్యాంక్ యూ. అద్భుతమైన ఫైట్ రాజీవ్ కనక, అద్భుతమైన ఫైట్, అద్భుతంగా ప్రతి ఒక్కళ్ళు కూడా, ఓడిపోయిన వాళ్ళు, గెలిచిన వాళ్ళు చాలా మంది అన్నారు, అందరు కలిసిపోదాం అందరం ఒకటే, ఎవరు బాధపడదు. టార్జాన్ ఇటువంటి వాళ్ళందరూ కూడా అద్భుతంగా చేశారు. రాజీవ్ కనకాలి కాబట్టి ప్రతి ఒక్కళ్ళ పేరు పేరు నేను మళ్ళీ ఫోన్ చేసి పనిచేసిన వాళ్ళు ప్రతి ఒక్కరు కూడా థ్యాంక్స్ చెప్తాను. మాకు శుభోదయం. తెల్లారుజాము దాకా అందరూ బాగా కష్టపడి అందుకే శుభోదయం అన్నాం. మాకు శుభోదయం. కొత్తగా ఏర్పడ్డ ప్యానెల్లో ట్రెజరర్గా నేను అడిగినా అడగకపోయినా నాకు ఓటేసిన ప్రతి ఒక్కళ్ళకి, ఈ ప్యానెల్ సభ్యులందరికీ, అందరికీ, మాలో ఉన్న ప్రతి మెంబర్కి బాధ్యత ట్రెజరర్గా ప్రతిదీ ప్రతి రూపాయిని చాలా జాగ్రత్తగా చూస్తానని ప్రెసిడెంట్ గారి సమక్షంలో, జనరల్ సెక్రటరీ గారి సమక్షంలో, అలాగే రాజశేఖర్ గారి సమక్షంలో, అందరి సమక్షంలో, ప్రెస్ వారి సమక్షంలో అందరికీ మాటిస్తూ థ్యాంక్ యూ. అంతకంటే ఎక్కువ మాట్లాడితే బాగోదు, ఇంకా టైం అయ్యింది అనుకొని.